ஸ்ரீ கணேசாய நமஹ, ஸ்ரீ குருப்பியோ நமஹ, ஸ்ரீ சரஸ்வதியை நமஹ. మామూలుగా స్నేహితుడితోటో స్నేహితురాలతో మాట్లాడుతూ, ఏముంది నీకు నాకు పెద్ద తేడా, ఒకేలా ఉన్నాం కదా, నీకెందుకు అంత మార్కులు వస్తాయనో లేకపోతే మరొక గుర్తింపు వస్తుందనో అనుకుంటూ ఉంటాం. అదే శివయ్య స్నేహితుడైతే, నేను భిక్షగాడిని, నువ్వు భిక్షగాడివే, అందుకే నీకు నాకు పొత్తు కుదిరేనయ్యా. ఈ పొత్తు నోర్వని తొత్తుగాళ్ళు పిల్లగాడివి, ముసలోడితో నెయ్యమేందని చిత్తు మాటలు చల్లుతుండ్రు. నువ్వు తాండవం ఆడవయ్యా, నీ ఆటకు నీవే సాటి, భళ భళ సదాశివ అంటున్నాడు అభిరామ్. ఆ తర్వాత, నేను పుస్తకాన్ని, నువ్వు అందున సారానివి, పుస్తకం లేనిదే సారం లేదు, సారం లేనిదే పుస్తకము లేదు, నీకు నాకు భేదమేమిటయ్యా, నీ ఆటకు నీవే సాటి, భళ భళ సదాశివ. నేను గతిలేని వాడినయ్యా, నువ్వే యతివై మతినిచ్చి నీ గణములో గళముగా మార్చుకోవయ్యా, నీ ఆటకు నీవే సాటి, భళ భళ సదాశివ. నేను తప్పును ఒప్పును అజ్ఞానపు తుప్పును నాకే తెల్వదయ్యా, నిన్నే నమ్మా, నీ పాదాలనే పట్ట, లేపుతావో పండబెడతావో నీ ఇష్టమయ్యా, నీ ఆటకు నీవే సాటి, భళ సదాశివ. ఏనుగులు దోమలు కుత్తుక చేరుట, కురువీరులు పసివాడిని పొడుచుట, ధర్మం దగాకోరుల చేతిలో దగాపడుట, నీ ఆటకదయ్యా, నీ ఆటకు నీవే సాటి, భళ భళ సదాశివ. ఏ గుడిలో చూసినా రాతివయ్యా, కదిలే గుడిలో జ్యోతివయ్యా, రాతికి జ్యోతికి భేదము లేదా, నీ ఆటకు నీవే సాటి, భళ భళ సదాశివ. ఇప్పటి వరకు ఎంతో గహనమైన విషయాలను అలతి అలత పదాలతో చెప్పిన అభిరామ ఇప్పుడు తన బాధను స్వామికి ఇలా విన్నవించుకుంటున్నాడు. మట్టిగడ్డలు నెర్రలు బారుతున్నవయ్యా, ఆ నెర్రలో అప్పుల కుప్పలు పెరుగుతున్నవయ్యా, ఆ కుప్పలకు తాళ్ళు పండి వేలాడుతున్నవయ్యా, నీ ఆటకు నీవే సాటి, భళ సదాశివ అంటూ రైతు కుటుంబానికి చెందిన వ్యక్తిగా తన బాధను ఆ స్వామికి విన్నవిస్తున్నారు. అహపు కొమ్ములొస్తే కాలు దువ్వే ఎద్దుని, ధైర్యపు గిట్టలరిగితే తలదించే ఎద్దుని, దువ్వినా దించినా దయతో చూపడం నీ దయాహృదయం కదయ్యా, నీ ఆటకు నీవే సాటి, భళ సదాశివ. నేను పుట్టుకలో గడ్డి గింజను, పెరుగుటలో వేప గింజను, ఏ గింజైతే ఏమిటి, నీ కపాలమున గంజి పోసి కాస్తివయ్యా, నీ ఆటకు నీవే సాటి, భళ సదాశివ. మా కళ్ళలో నదులు పారతాయి, ఎండలో మా ఒళ్ళంతా వానలు కురుస్తాయి, అయినా మా బ్రతుకులు ఏపుగా పండిన కరువులయ్యా, నీ ఆటకు నీవే సాటి, భళ సదాశివ. నందిని కాడెద్దుగా మార్చి, వాసుకుని తాడుగా పేర్చి, కైలాసమును పొలముగా మలచి, మేడి పట్టి కాడిదున్ని హాలాహలము శ్రీవత్సంగా గుండెలో ఓర్చి, అమృత పంట తీసి లోకులకిస్తివా, ఆనాటి క్షీరసాగర మథనానికి నీటి భూసాగర మథనానికి నీ బుద్ధి మారనే లేదు కదయ్యా, నీ ఆటకు నీవే సాటి, భళ భళ సదాశివ. నీ పేదోడినన్నది ఒట్టి అబద్ధమయ్యా, నీలా తలకట్టలే, ఒంటికి బట్టను చుట్టలే, నా మాట నమ్మి వరములిస్తివి కదయ్యా, నీ ఆటకు నీవే సాటి, భళ సదాశివ. ఊరికే ఉబికే మా కంటి నదులకు పుష్కరాలు రాలేదయ్యా, నిత్యం కురిసే మా ఒంటి వానకు పంటలు పండలేదయ్యా, నువ్వైనా దయతో మా కడుపులో ఎలుకలకు మోక్షమియ్యవయ్యా, నీ ఆటకు నీవే సాటి, భళ భళ సదాశివ. గుళ్ళో రాయిగా నిన్ను పెట్టి
గర్భములో గుడికడుతూ నీ సుఖము పొందలేనయ్యా. 7 కట్ల పల్లకెక్కి రంగు రూపు వాసన లేక చీకట్ల అవతల దాగిన నిన్ను చేరి సీదీరాలనుందయ్యా. దారి చూపవయ్యా, నీ ఆటకు నీవే సాటి భళ సదాశివ అంటూ కష్టించి సేద్యం చేసి ఆ ఫలితం కోసం ఎదురు చూస్తూ ప్రకృతి దయమాలి ఏదైనా చేస్తే కృంగిపోతూ చివరకు ఎంతో నైరాశ్యానికి గురయ్యే రైతన్నల వ్యథను కళ్ళకు కట్టించారు. సాలెపురుగు కన్నా సాలెగాణ్ణయ్యా, పాము కన్నా పాతకుడినయ్యా, ఏనుగు కన్నా ఎర్రిబాగులోడినయ్యా, మరి నా గుండెల్లో మరో శ్రీకాళహస్తి కావా? నీ ఆటకు నీవే సాటి భళా సదాశివ. నీ గుళ్ళు తిరుగుటకు ధనము లేదు, నిన్ను తెలుసుకొనుటకు జ్ఞాన రథము లేదు, శ్రీశైల శిఖరము చూసే ఫలమూ లేదు. నా శిరమే శ్రీశైల శిఖరము, అందున స్మరణమే కాశీక్షేత్రము. కాయ మీదున్న తలకాయ కాలితే ఇక మోక్షమా? నీ ఆటకు నీవే సాటి భళా సదాశివ. తప్పుల చంద్రుడినే చేరదీస్తివయ్యా, ఆమున్న గంగనే నెత్తిన మోస్తివయ్యా, విషమున్న వాసుకినే మెళ్ళో వేస్తివయ్యా. నువ్వు తలుచుకుంటే నేనో లెక్క, నీ ఆటకు నీవే సాటి భళా భళా సదాశివ. కోట్ల కోట్ల నోట్లు పెట్టెలో దాసి పైసలున్నాయని పెట్రేగిపోతారు. ఈ పెట్టెలో నిప్పు ఆరితే నోట్ల మన్నే గదయ్యా, నీ ఆటకు నీవే సాటి భళా భళా సదాశివ. అడ్డగాడిదలంతా ఏకమై నువ్వు లేవని అడ్డంగా ఓండ్ర పెడుతున్నాయి. ఆ ఓండ్రింపులోనూ ఓంకారమున్నదని వాటికి చెప్పవయ్యా, నీ ఆటకు నీవే సాటి భళా భళా సదాశివ. దొంగనా కొడుకులంతా దోస్తీ చేసి గుళ్ళోని నిన్ను పెకిలిస్తామని పళ్ళికిలిస్తారు. గుండెలో ఉన్న నిన్ను దోచేదెవడురా? నీ ఆటకు నీవే సాటి భళా భళా సదాశివ. కులాల కొమ్ములతో కొమ్ములాడతారు, ఎవడి దమ్ము ఎంతుందో చూద్దాం రమ్మంటారు. నీ శంఖపు దుమ్ము లేవగానే దమ్ము ఆయాసం వచ్చి పడిపోతారు. నీ ఆటకు నీవే సాటి భళా భళా సదాశివ. మతాల గురించి మాట్లాడకంటారు, మా మతానికి మించిన మంచిది లేదని చిటతలు కొడతారు. సృష్టికి సంస్కృతి నేర్పిన సనాతనమును మించిన సత్యమున్నదా? నీ ఆటకు నీవే సాటి భళా భళా సదాశివ. చీకట్లో కూర్చొని నీ చిద్విలాసము రాస్తినయ్యా, నీవంటేనే వెలుగు, ఇక చీకటెక్కడుందయ్యా? నీ ఆటకు నీవే సాటి భళా భళా సదాశివ. గడ్డి మొలిచిన ఒడ్డే మాకు పాన్పయ్యా, మా చెయ్యో మడతలు తిరిగే దిండయ్యా, నీ ఒంటి ఆభరణాలే చీకట్లో మమ్ము తాకెళ్ళు అతిథులయ్యా. నీ ఆటకు నీవే సాటి భళా సదాశివ. జీవితం ఒక చెరువయ్యా, నేను అందులో చేపనయ్యా. గాలమేస్తావు గాలి తీస్తావు నీ ఇష్టమయ్యా, నీ ఆటకు నీవే సాటి భళా సదాశివ. కంచిన నేలవయ్యా, త్రయంబకాన నీరువయ్యా, అరుణాచలాన నిప్పువయ్యా, కాళహస్తిన నింగి చూలివయ్యా, చిదంబరాన నింగివయ్యా, నా గుండెలోనే పంచభూతనాథుడివయ్యా. నీ ఆటకు నీవే సాటి భళా భళా సదాశివ. నింగిచూలి అంటే గాలి అని అర్థం. మీరు గనక మన రామ్మంటు టీవీని మొదటిసారి వీక్షిస్తున్నట్లయితే మరిన్ని ఇంట్రెస్టింగ్ అప్డేట్స్ కొరకు మన ఛానల్ని సబ్స్క్రైబ్ చేయండి, నోటిఫికేషన్స్ కొరకు బెల్ ఐకాన్ని ప్రెస్ చేయండి.